আইজকে যে কুনু উপায় রে বা তুই আব্বারে বুঝাইস। ও দে, ও দে, ও দে, ও দে, ঘরো আছইন, ও দে। যা, যা, তুই পিছে যা, বাদে। আচ্ছা, আচ্ছা, যা, বুঝা। চাচা বেটারে কিলা বুঝাইতাম? আচ্ছা, যেত বেটা আছে, ডাক দেই। ও চাচা, চাচা রে বো, দেখো, আইয়া বারোইয়া কে আইছি। ই সকালবেলা ইয়া কিগে চাচা, চাচা কইয়া ডাকে? ভাতিজা নি বেটা, ইবা কই যাস? ওবায় আয় চাই, ওবায় আয়, ওবায় আয় রে বা। আইতাম কিলা বা, তুমার লাঠিগু দেখিয়া নু ডর করের। ডরাইতে কিতার লাগি বেটা? তোর লগর বন্ধু ইগু কই? বন্ধু কই আছে কইরাম, আগে তুমার আতর লাঠিগু থও। আমার বেটা বয়স অইছে, এই লাঠিগু থইলে আমি নু পড়ি যাইমু, বুঝছত না নি? ও, বুঝছি চাচা। তে হচ্ছে একটা দরকারে মাততে আইছলাম রে বা। আচ্ছা, ফুয়া ইগুরে বিয়া দেও না কেনে বা? ফুয়ারে বিয়া দিতাম, বিয়া আবার কিতা রে? কুনু কাম কাজো যায় না, খালি বাজার হাটো বান্ডার লাখান চক্কর দেয়। আইজ ঘরো আউক, আইয়া হারলে তার উপরে অগু ভাঙমু, বুঝছত নি? আচ্ছা, গরম অইও না রে বা, এখান কথা হুনো, বুঝার চেষ্টা করো। তুমার ফুয়ায় তো কইছে, যুদি তার বিয়া না করিয়া দেও, হে তো বিষ খাইয়া মরি যাইবো। এখন একলগে তো দুইগু চক্কর দেয়, ও আমার আর মনে মানের না, ও তুমার কাছে আইয়া কই দিলাম। ই কিতা কয়, বিষ খাইলে তো আমার ফুয়া খুয়াইলিমু আমি। ওই বেটা, হে গেল কই? ও তো নু আছে। হোসেন ভাই, এখন আমি কিতা করতাম? আচ্ছা রে বা ভাতিজা, কথা এখান কইছত, ইখান ফালাইবার মতন নায়। আচ্ছা, আমি তারে বিয়া দিমু, কিন্তু আমার এখান শর্ত আছে। জি আচ্ছা, আচ্ছা, আপনার কিতা শর্ত কউক্কা? শর্তটা অইলো অখান, তারে আমি বিয়া দিমু, দিলাইমু, সমস্যা নাই। তার লগর যেগুনতে বিয়া করছইন, অগুন্তর বাড়ি বাড়ি গিয়া হে আটিয়া দেখিয়া আইবো, অগুনতে কিতা কররা, এর বাদে হে আইয়া কইলে আমি তারে বিয়া দিলাইমু। অউ অখান অইলো আমার শর্ত। আচ্ছা, আচ্ছা, তে ঠিক আছে, কথা কিন্তু ওটাউ থাকলো। আচ্ছা, ওটাউ কথা রইলো, তারে গিয়া কইও। আচ্ছা, আচ্ছা, তাইলে ঠিক আছে, যাইয়ার। আচ্ছা, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হুনছত নি বন্ধু, তোর বাপে কিতা কইছইন? সবতা হুনছি আমি, ইতা কুনু ব্যাপার নায় বেটা, আয়। আইজও লাগাই দিমু বন্ধুর বিয়া। আয়, আয়। লগর কিগে কিগে বিয়া করছইন, ইখান মনো আছে নি তোর? সব টিন্তর কথা মনো আছে, আইজ সব টিন্তর বাড়িত যাওয়া অইবো একবার একবার করি। তে আর আয়, কিগুর বাড়িত আগে যাইতে? ও তো পয়লা যাইমু গি বিয়া কামলার বাড়িত। এরে, তুমি আব্বার সামনে গিয়া কুন্তা মাতিও না। আব্বা যে সময় দুয়ার খুলবা, তুমি গিয়া পাও পড়ি দিও। দুয়ার দেখি বন্ধ, আব্বা ঘরো আছইন নি? আও, আও, সকাল আও গিয়া দেখি। আব্বা, ঘরো আছো নি? দুয়ারটা খুলো, দেখো কে আইছে। সকাল খুলো বা, এক কাম করিয়া আইছি। বুঝলাম না, আমার ফুয়া কামো লাগি গেছে নি? আইরাম রে বাবা, আইরাম, উবাও। আব্বা, অউ লও আমার সালাম। হে, তুমি করো না, তুমিও করো সালাম। ও আব্বা, তুমার মন থাকি আমরার লাগি দোয়া করিও। ই কিতা বা, ই কিতা দেখলাম আমি? ইয়াল্লা, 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 আমার সারা ডাকাতি। ই কিতা খুয়াফে দেখলাম না হাছা দেখলাম? বুকুত ছেদ দেই। ওই কই বে, কেউ নাই নি বে? ওই আমি ইতা কিতা খুয়াফে দেখলাম বে? আমার সারা ডাকাতি অই গেছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দেখি রে বা, দুয়ারর কান্দাত হাছা নি নে ঘটনা না কিতা? আমার সারা মান সম্মান একবারে মাটিত মিশি যাইবো। ইলা দিন কুনু ঘটনা অয়, আমার বুকুত ধরাইলিছে, স্ট্রোক করার বাপ। কই বে, কই বে? না, না, খুয়াফে দেখছি, আল্লায় আমারে জান খান শান্তি করছইন। মান সম্মান খানা বাঁচাইছইন আল্লায়। না, আমি মিস করতাম না, মান সম্মান থাকতে ফুয়ারে বিয়া দিলাইমু। ফুয়া গুতা ঘরো আইউক, কইনা দেখাত যাইতাম গি আমি এখন। বন্ধু রে, তোর কুনু গা আছে নি টিস ফিটিস? থাকলে কই দে। তো আর আমরা তুকাইলাম না। থাকলে কই দে বন্ধু, তাইলে কুনু সমস্যা নাই। ও আইছি, জব্বারর বাড়ির সামনে। দূর রে বা, ইতা নাই রে বা, তুই আর এখন মাত, ওকে ডাক দে। ও দে গিরিলেদি দেখা যার, তার দরজা খুলা, ডাক দে এটা। কই রে, বিয়া কামলা ঘরো নি? দেখি একবার তো ভাই বারোই আয়। ওরে, ঘরো আছি রে। ও ভাই বারোই আয়, দেখ আইয়া কে আইছি। উবা আইরাম। ও মাই গো। কিতা রে বন্ধু, তুমরা ভালা আছো নি? আই আল্লাহ রে, ইগুর ই অবস্থা কিগে করলো? বন্ধু রে, তোর ই অবস্থা কিতা লাগি বে? মাতিস না রে বন্ধু, বউয়ে কইছিল মশারটা টাঙ্গাইয়া মোবাইলটা চার্জো লাগাইতাম। কি কইমু রে ভাই, আমি পারতাম নায়। ও আমারে মাটিত উতাইলিছে তাই। কিতা লাগি রে বন্ধু, বিয়াখান করলাম। ইয়া বন্ধু, অউ কামটা করতা আছিল নি তুমার বউয়ে তুমার লগে? আমরা বন্ধু এটা জিনিস বুঝাত আইছলাম। কিতা বে বন্ধু, কুনতা কইতে নি? আমি আর কিতা কইতাম, পয়লাউ দেখিয়া যাত্রা নষ্ট। বন্ধু রে, তুমরা এমন সময় আইছো, ঘরো আনতে পারাম না, আবার বউ আমার লগে লাগি যিবো। না বন্ধু, অখন ঘরো দিয়া আইয়ের না, অন্য সময় আইমু নে, যাইগি অখন। আইলেও আইও বন্ধু। না বন্ধু, আইমু নে আরো সময়, যাইগি অখন। না রে ভাই, আমরা আর ঘরো আইরাম না, হ্যাঁ। ও যাও তে, বউ আবার ঘুম থাকি উঠি যাবে। ঘুমাও, ঘুমাও, কেউ আইছে না, আমি কাম করিয়ার একলা একলা। বন্ধু রে, মোটামুটি তো সব বন্ধুন্তর বাড়ি যাওয়া শেষ অই গেছে, শেষমেশ সব বন্ধুর বাড়ি দেখিলাই। ওই বেটা, ইগে নু হেদিন বিয়া করলো বে। তার বউ থইয়া হে কেনে বাসন মাঞ্জে? নিশ্চয় বন্ধু, ইনো কুন্তা এটা আছে, নাইলে তো হে বাসন মাঞ্জার কথা নায়। ও বন্ধু, লগর সব টিন্তর তো বাড়ি ঘুরি গিয়া দেখিয়া আইলাম, এখন তুই কিতা করতে? ও বন্ধু, ই কিতা দেখিয়ার রে ভাই আমি? আব্বা ঠিকউ কইছইন রে ভাই। ঠিক তো বন্ধু, আমিও বুঝরাম। দেখছো নি তুমার ভালার লাগি কি শর্ত দিছইন? এক কাম করি বন্ধু, ই যে অবস্থা দেখিয়ার, আমি আর বিয়া করতাম না রে ভাই, আইও বাড়ি কান্দাত যাইগি। দেখলে নি বন্ধু, বিয়া করি একবারে নাটি গেছে। বন্ধু, তুই চিন্তা করিস না, আমার বিয়া তুই না খাইলেও আমি তোর চাইনিজ নিয়া খাওয়াইমু। আয় রে ভাই, আয়, আমি নাই বিয়া করাত। জলদি আট আব্বার কাছে। বুড়া কি বয়সো আমারও কাম করতে করতে জান যার গিয়া, ফুয়ারে বিয়া দিয়া আমি কিতা করতাম? পুয়াগুতায় কাম করবো আমার চকুর সামনে, আমার তো আর দুঃখ জান যার গিয়া ফাটিয়া। যাই কিতা করমু, কাম না করলে তো এসে গরু ভাত পাইমু। এ রে বন্ধু, আমার আব্বা কই রে বন্ধু? ও আব্বা, ও আব্বা, ও আব্বা রে বাবা, বাবা, মাফ করি দেও রে বাবা, বাবা। আমি আর বিয়া করতাম না রে বাবা। তোমরা কিতা অইছে বে? এই, আমারে মারিলি বে, সারো বে, কিতা অইছে বে? আমারে কও খুলিয়া। ও আব্বা, আমার লাগি আর কইন্যা দেখিও না রে বাবা, আমি বিয়া করতাম না রে বাবা। ও আব্বা, শুনো আব্বা, না, আমি বিয়া করতাম না। কিতা অইছে বেটা? খুলিয়া কও আব্বারে। আমার কিচ্ছু অইছে না রে বাবা, আমি বিয়া করতাম না। কস না কেনে বেটা, কিতা অইছে? না, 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 আমার কিচ্ছু অইছে না। চাইও রে বাবা, আমার লাগি কইন্যা অইন্যা দেখবায়। আমি বিয়া করতাম না। না, না, বেটা, যাইস না, ও ভাই আয় বেটা, ও ভাই আয়। এ বেটা ভাতিজা, আমার ফুয়ার কিতা অইছে? সারাদিন খালি চিল্লাইতো বিয়া করতো, বিয়া করতো, এখন কয় বিয়া করতো নায়। কিতা অইছে? আমারে অখানতা খুলিয়া কও চাই তুই। কিচ্ছু অইছে না চাচা, ওই যে আপনে শর্ত দিছলা, শর্ত অনুযায়ী আইজকে আমরা সবটিন্তর বাড়িত গেছলাম, যেতায় যেতায় লগর বিয়া করছলা। কিতা কইতাম চাচা, এগুতাও সুখী নায়। এগে দেখা গেল বাসন মাঞ্জের, আরেগে দেখা গেল বউয়ে মারিয়া তার আত ভাঙ্গিলাইছে। আরেগে দেখা গেল তার বউয়ে তার ঘরো জাগা দেন না, বারে হে আইয়া বারিন্দাত হুতি রইছে। অউ অতা দেখিয়া চাচায় ডরাই গেছে। আমারে অনো জাগাত কই দিছে আর বিয়া করতো নায়। আসলে চাচা, আপনে যুদি শর্ত ইগু না দিতা, তাইলে হে বুঝতো না। এ বেটা ভাতিজাইন, ই কথা তো তুমরারে আগেও কইছি। আমিও বিয়া করিয়া কত জ্বালাত আমি আছি। বুড়াকে বয়স কত কাম কররাম আমি। আর বেটা, আমি কুয়াফে যতটা জিনিস দেখরাম, একমাত্র আল্লায় সম্মান বাঁচাইছইন। তুমি কিতা বিয়া করতায় নি বা? ইন্না লিল্লাহ। আর কুন বিপদ আনতাম নি ঘরো, যেলা আছি ভালা আছি। মনো করছে আমি তুমরারে খুব বুদ্ধি দিরাম। মুরব্বির কথা তুমরা হুনো না, মুরব্বির কথা হুনিও তো আগুয়াইয়া যাইতে পারবায়। মুরব্বির কথা না হুনলে কতখান লস অইবো, তুমরা বুঝবায় নি। কাম করারও মোশন গেছে গিয়া, আর কাম করতাম না, যাই কি করো। ঠান্ডা পানি উঠা খাইয়া আই গিয়া। কাম করলাম না, দিব নি পানি উঠা।